안녕하세요. 닥터철입니다. 제가 오늘 영상을 찍으려고 하는 건 뭐냐면 그 병원 선택 기준이라고 하는 게 사실은 되게 어렵잖아요. 그래서 예를 한번 들어보고 싶어요. 갑상선에 혹이 있대요. 어느 병원에 가면 될까요? 갑상선 하면은 내과? 내과. 우선 검색부터 해보고 갑상선 전문 병원부터 찾아볼 것 같아요. 진짜 내과 초음파 가능한데? 이런 데 볼 것 같아요. 근데 만약에 혹이 커서 이거 뭔가 좀 문제가 있다. 수술을 해야 된다. 근데 수술은 하기 싫어. 그죠. 그럼 어느 병원에 가야 되죠? 수술하기 싫으면 우선 큰 병원은 수술을 무조건 하라고 얘기를 들으니까 1차 병원 쪽으로 알아볼 것 같기는 해요. 왜 물어봤냐면 갑상선을 보는 과는 몇 가지 있어요. 예를 들어 내과에선 내분비내과에서 봐요. 갑상선 호르몬을 주기 때문에 공부하는 거 아니니까 안 적어도 돼요. 내분비내과에서 하고 다음에 수술을 하는 과는 외과하고 이비인후과에서 봐요. 그러니까 이거에 대한 질문의 답은 내과? 수술을 하기 싫으면 내과로 가면 돼요. 그러면 가능한 한 내과에서 추적 관찰하다가 나중에 수술이 정 필요하면 외과로 보내겠죠. 근데 꼭 그런 건 아니에요. 최근에 이제 갑상선 전문 병원들에서는 이제 추적 관찰을 주로 더 많이 하는. 예전에는 갑상선을 보통 외과로 가서 갑상선 혹이 있으면 그냥 일단 뗐었죠. 지금은 좀 변하기는 했는데 그래서 외과로 가면 주로 수술 쪽으로 아무래도 포커스가 맞춰지게 되고 내과로 가면 수술보다는 그냥 추적 관찰로 좀 포커스를 맞추는 경향이 있다. 근데 이제 가능하면 갑상선은 주경부외과 쪽에서 하는 게 좀 더 전문적이다. 왜냐하면 주경부외과는 이쪽만 수술을 전담하기 때문에 아무래도 조금 더 장점이 있지 않을까라는 생각이 듭니다. 그래서 이 얘기를 왜 했냐? 그럼 코골이가 있는 사람이 어느 병원으로 갈 거냐? 코골이도 보면 주로 이제 양압기 쪽으로 처방을 많이 하는 병원도 있고 수술을 하는 병원도 있어요. 근데 카페에 보면 막 그런 얘기들이 되게 많아요. 수술하면 안 된다. 효과가 없기 때문에 수술하면 안 된다. 이거는 잘못된 얘기고 저희 병원에 와서 수술하는 사람이 얼마나 되죠? 많지는 않아요. 10%도 안 되는 10%도 안 되죠? 네. 근데 그거 아세요? 제가 10년 전에는 코골이 수술을 엄청나게 많이 했어요. 일주일에 한 3명, 4명씩 그냥 한 3년 동안 계속 했거든요. 그게 무슨 말이냐? 그때는 양압기라고 하는 게 사실은 대중화가 안 됐고 수술 말고는 다른 대안이 없었거든요. 근데 수술은 편도가 큰 사람, 되게 좋아질 사람들이 있어요. 편도가 크거나 그러면 수술하는 게 도움이 되죠. 왕 크니까 왕 멋있다! 근데 그런 사람들 말고는 사실 수술이 좀 뭐 심한 사람들한테 도움이 별로 안 되기 때문에 주로 양압기로 이제 끌고 가는 경향이 있어서 코골이도 어느 병원이 좋냐? 수술을 할 거면 수술하는 병원으로 가서 진료보는 게 당연히 맞고 뭐 몇 군데 병원들이 있어요. 뭐 검색하면 금방 나옵니다. 근데 만약에 수술할 정도가 아니다. 아니면 뭐 무호흡 수치가 너무 높거나 아니면 뭐 수술이 나 좀 싫다. 그러면 수술하는 병원으로 접근하는 것보다 일반적으로 양압기를 처방하거나 구강 장치를 하는 쪽이 더 좋을 수 있다는 거죠. 코골이 환자의 병원 선택 기준은 결국에 이제 갑상선과 비슷하게 만약에 내가 수술적인 걸 좀 더 원한다라고 한다면 수술하는 병원으로 처음에 접근하시는 게 좋을 수 있고 다음에 나는 어차피 수술은 하기 싫다라고 하면 수술을 안 하는 쪽으로 이제 방향을 틀어서 첫 진료를 보시는 게 좋을 거예요. 영상은 여기까지. 감사합니다.